เฮาเป็นผู้มีความแก่ชราเป็นธรรมดา บ่อาจพ้นไปได้ เฮามีความตายเป็นธรรมดา เฮาบ่อาจพ้นไปได้ ในเมื่อชีวิตเฮาต้องเผชิญหน้ากับความแก่ชราและความตาย อิหยังเป็นสิ่งที่เฮาสิต้องเฮ็ด ในภาวะความเป็นมนุษย์ที่มันได้ยากปานนี้ นะ ต่อไปก็ให้พวกเฮานะ ตั้งใจใส่ใจ รวมเข้าไว้ด้วยใจทั้งหมด เงี่ยโสตลงฟังธรรม เพื่อความไม่มีของนิวรณ์ทั้งห้า และก็เพื่อความบริบูรณ์ของโพชฌงค์ทั้งเจ็ด ธรรมะมื้อวานพวกเฮาก็ได้เห็นแล้วนะ เหตุปัจจัยที่ดีนะ บุญกุศลที่สร้าง ถึงเวลามันให้ผล ผู้ใดก็บ่สามารถยาดเอา แย่งเอาไปได้ แต่คันเหตุปัจจัยบ่ทันได้พอ ถึงสิแสวงหามาได้ครอบครอง ก็อยู่นำเฮาได้ไปบ่ดน คันเหตุปัจจัยเฮาพอ ถึงเวลาที่เหมาะสม เดี๋ยวมันก็สำเร็จตามที่เฮามุ่งหวัง ตามที่เฮาปรารถนาเอง พุทธองค์เพิ่นถึงว่าเด้ ความสำเร็จมีได้แก่บุคคลผู้มีศีล และความปรารถนาแห่งใจของบุคคลผู้มีศีลจะสำเร็จได้เพราะจิตบริสุทธิ์ นั่นหมายความว่า ตัวเฮาเองนั่น อยากให้มันสำเร็จดังที่ปรารถนา สำเร็จอย่างที่ต้องการ ก็ต้องกลับมาทบทวนเบิ่งศีลของเจ้าของเป็นจั่งใด โดยเฉพาะศีลห้านะ บ่ฆ่า บ่ลัก บ่ประพฤติผิดลูกเมียผู้อื่นนะ บ่ตั๋ว บ่ดื่มสุราเมรัยอันเป็นเหตุแห่งความประมาท คันตรงนี้เฮ็ดได้ดีแล้ว ก็ต้องมาเบิ่งว่า ใจเฮาบริสุทธิ์ยัง ปราศจากบาป ปราศจากอกุศลธรรมหรือบ่ ก็ถึงต้องอาศัยสมาธิเข้ามาเกี่ยวข้อง เบิ่งโตสัมมาวายามะที่เฮาสวด ที่เฮาสาธยายไปหว่างหั้น เบิ่งแล้วก็ต้องนำมาพิจารณาประพฤติปฏิบัติให้มันได้จั่งซั้น เบิ่งในส่วนของสัมมาสังกัปปะ ความคิดที่ถูกต้อง เฮาต้องคิดจั่งใด มันจั่งสิเป็นประโยชน์ เบิ่งในส่วนของสัมมาสมาธิเป็นจั่งใด เฮ็ดให้มันได้อย่างน้อยฌานที่หนึ่ง สงัดจากกาม สงัดจากอกุศลธรรม คำว่าสงัดจั่งที่บอกไป ว่ามันคือความสงบ สงบจากความคิดในทางกามชั่วคราว สงบจากความคิดในทางอกุศลชั่วคราว เพียงเท่านี้เฮาก็พอเริ่มสร้างเหตุเพื่อความได้ฌานที่หนึ่ง นั่นหมายความว่าการที่เฮาฝึกละอกุศลไปเรื่อยๆ โดยอาศัยสัมมาวายามะ ฝึกละอกุศลไปเรื่อยๆ โดยอาศัยสัมมาสังกัปปะ กะย่อมเป็นเหตุเป็นปัจจัยเพื่อความได้มาซึ่งสัมมาสมาธิ แม่นบ่ แล้วก็เป็นไปตามพระสูตรที่เฮาได้ฟังแต่พู้น ที่ว่าเมื่อมีสัมมาทิฏฐิจะมีสัมมาสังกัปปะ แล้วก็ไล่ไปจนฮอดสัมมาวายามะ และจบด้วยสัมมาสมาธิ ซึ่งแปดข้อนี้เป็นของพระเสขะ พระอรหันต์ก็สิมีอีกสองข้อคือ สัมมาญาณะกับสัมมาวิมุตติ แล้วต้องกลับมาทบทวนเด้อ สวดไปแล้ว เอ๊ะ สัมมาวายามะเป็นอย่างใดหนอ ก็เว้าอยู่เด้ เล่าได้ด้วยปากนี่คล่องอยู่เด้ อย่าลืมเด้อ กลับไปเบิ่งนำ แต่ปานนั้นก็ยังมีผู้ล่วงคือเก่านะ เป็นเรื่องที่แปลกและอัศจรรย์ เพราะว่าผู้อื่นเนาะ อาตมาอ่านพระสูตรลางมื้อก็อ่านผิดคือกัน ทั้งๆที่พระสูตรอยู่ต่อหน้าเนี่ย แต่เวลาอ่าน อ่านไปอย่างหนึ่ง ลางเทื่อลิ้นมันพันกัน รวบสองคำเป็นคำเดียวก็มี ต้องค่อยๆอ่านไป ธรรมะมื้อนี้ก็เป็นเรื่องที่เกี่ยวข้องกับพระผู้มีพระภาค สนทนากับพระเจ้าปเสนทิโกศล ว่าชรามรณะครอบงำเฮาอยู่ เฮาสิประพฤติอิหยัง เอ้า ชรามรณะครอบงำเฮาอยู่นี่ หมายความว่า เฮาเป็นผู้มีความแก่ชราเป็นธรรมดา บ่อาจพ้นไปได้ เฮามีความตายเป็นธรรมดา เฮาบ่อาจพ้นไปได้ ในเมื่อชีวิตเฮาต้องเผชิญหน้ากับความแก่ชราและความตาย อิหยังเป็นสิ่งที่เฮาสิต้องเฮ็ด ในภาวะความเป็นมนุษย์ที่มันได้ยากปานนี้ ลองทวนเบิ่งว่า พุทธองค์กับพระเจ้าปเสนทิโกศลสนทนาเรื่องนี้เอาไว้จั่งใด พระเจ้าปเสนทิโกศลก็บอกพระผู้มีพระภาคว่าสิเฮ็ดหยังได้ นอกจากประพฤติธรรม ประพฤติสงบ นะ ทำกุศล ทำบุญ มีสี่ข้อนี่ ประพฤติธรรม ประพฤติสงบ ทำกุศล ทำบุญ มื้อนี้เฮาสิมาเบิ่งว่าคำว่าประพฤติธรรม ประพฤติสงบ มีพระสูตรใดแน่ที่พุทธองค์อธิบายการประพฤติธรรม ประพฤติสงบเอาไว้ เพราะว่าคันเฮาเฮ็ดได้ก็เอามาเป็นเหตุเป็นปัจจัยเพื่อเผชิญหน้ากับความแก่ชราและความตายที่ถ่าเฮาอยู่ พระเจ้าปเสนทิโกศลบอกเลยว่า เมื่อความชราและความตายครอบงำอยู่ บ่สามารถเอาชนะได้โดยเงิน บ่สามารถเอาชนะได้โดยกองทัพหรือกำลังพลใดๆ แม้มีพลช้าง พลม้า พลรถ พลเดินเท้าก็ตาม เมื่อถูกชราและมรณะครอบงำแล้ว คติวิสัยแห่งการรบด้วยไพร่พลเหล่านั้นไม่มีเลย เงินทองของพระเจ้าปเสนทิโกศลมีบ่อึดเนาะ ย้อนเพิ่นเป็นพระราชาผู้เป็นใหญ่ มีเงินหลายปานนั้น แต่เมื่อถูกชราและมรณะครอบงำ คติวิสัยแห่งการรบด้วยเงินก็เป็นไปบ่ได้ พวกเฮาเองก็คงเห็น ผ่านวัยมาดน มีญาติพี่น้อง มีคนรู้จักหลายนะ ได้ยินได้ฟังข้อมูลมาหลาย คงเห็นเลยว่า รวยปานใด มีอำนาจปานใด ก็เฒ่าเป็น รวยปานใด มีอำนาจปานใด ก็ตายเป็น ยังบ่ทันได้สามารถมีผู้เอาชนะความแก่เฒ่า หรือเอาชนะความตายไปได้เลย บ่น่าเชื่อว่าสิ่งนี้ที่พระเจ้าปเสนทิโกศลกล่าวกับพระผู้มีพระภาคเมื่อหลายพันปีก่อน ปัจจุบันแม้ผ่านเวลามาเป็นพันๆ ปี ปัญหานี้ก็ยังเป็นปัญหาคือเก่าว่า บ่เอาชนะได้โดยเงิน บ่เอาชนะได้โดยไพร่พลหรือกำลังพลใดๆ สิ่งที่เฮ็ดได้คือประพฤติธรรม ประพฤติสงบ ทำกุศล ทำบุญ ทำกุศล ทำบุญ ก็อยากให้พวกเรานึกถึงศีลห้า กับการเจริญสติปัฏฐานสี่ เพราะว่ากองกุศลพุทธองค์ก็กล่าวถึงศีลห้า หรือในบางพระสูตร เรื่องกุศลก็หมายถึงอริยมรรคมีองค์แปด เฮาเฮ็ดอริยมรรคมีองค์แปด เฮาเจริญสติปัฏฐานสี่ เฮาก็ได้เฮ็ดกุศลแล้ว รวมไปถึงเฮามาประพฤติ มากระทำกายคตาสตินะ ผู้มีสติอันเป็นไปในกาย เพราะเมื่อเจริญกระทำให้มาก ซึ่งกายคตาสติ กุศลธรรมที่ยังไม่เกิดจะเกิดขึ้น และกุศลธรรมที่เกิดอยู่แล้วก็จะเป็นไปเพื่อความเจริญ เพื่อความไพบูลย์มากขึ้น นี่ไง โตเฮ็ดกุศลก็มีนะ กายคตาสติ อริยมรรคมีองค์แปด สติปัฏฐานสี่ ซึ่งอานาปานสติก็เป็นส่วนของสติปัฏฐานสี่ เป็นส่วนของกายคตาสติ โดยการที่เฮามีสติอยู่กับลมหายใจนั่นล่ะ เฮากำลังสร้างกุศลให้เจ้าของแล้ว เรื่องบุญก็อยากให้นึกถึงเรื่องศีลเข้าไว้ เพราะว่าพุทธองค์กล่าวถึงห้วงบุญห้วงกุศล แล้วก็อธิบายว่าห้วงบุญห้วงกุศลน่ะ ได้แก่การบ่ฆ่า การบ่ลักนะ การบ่ประพฤติผิดของลักผู้อื่น การบ่ตั๋ว การบ่ดื่มสุราและเมรัยอันเป็นที่ตั้งแห่งความประมาท พระผู้มีพระภาคกล่าวเลยว่านี่ละคือห้วงบุญห้วงกุศล นั่นก็คือเฮารักษาศีลห้าได้ ได้เทิงบุญได้เทิงกุศล และแฮ่งถ้ามีการภาวนา อาจสิเบิ่งลมหายใจ อาจสิเจริญกายคตาสติ เจริญสติปัฏฐานสี่ เจริญอริยมรรคมีองค์แปด ก็ล้วนแต่ได้กุศลได้บุญคือกัน บัดนี้ก็เหลือประพฤติธรรมประพฤติสงบ ประพฤติจั่งใดนะ เป็นไฮไลท์ของคืนวันนี้ เรื่องนี้นะ ปรากฏอยู่ในพระไตรปิฎกเล่มที่ 24 ข้อ 197 เล่ม 24 ข้อ 197 นะ ในเว็บไซต์บ้านสวนธรรมะก็มี เหตุการณ์เกิดขึ้น เพราะว่ามีพราหมณ์ผู้หนึ่งเข้าไปถามธรรมะกับพระผู้มีพระภาคเจ้า ถามว่าจั่งใด ถามว่าอิหยังเป็นเหตุเป็นปัจจัย ให้สัตว์บางพวกในกรณีนี้ ภายหลังจากการตายเพราะกายแตกทำลาย เข้าถึงอบาย ทุคติ วินิบาต นรก พอพราหมณ์ถามจั่งซั้น พุทธองค์ก็เลยตอบว่า เพราะการประพฤติอธรรม และการประพฤติไม่สงบเป็นเหตุ สัตว์บางพวกในกรณีนี้ ภายหลังจากการตายเพราะกายแตกทำลาย เข้าถึงอบาย ทุคติ วินิบาต นรก การประพฤติอธรรม การประพฤติไม่สงบ เป็นเหตุให้ตายไป ไปอบาย ไปทุคติ ไปวินิบาต ไปนรก ก็ตอบคำถามพราหมณ์สั้นๆ จั่งซี้ พราหมณ์ก็ถามต่อไปอีกว่า พระโคดมผู้เจริญ ก็อะไรเล่า เป็นเหตุเป็นปัจจัย ให้สัตว์บางพวกในกรณีนี้ ภายหลังจากการตายเพราะกายแตกทำลาย ย่อมเข้าถึงสุคติโลกสวรรค์ อันนี้คือเหตุดี พระผู้มีพระภาคก็เลยตอบว่า พราหมณ์ เพราะการประพฤติธรรมและการประพฤติสงบเป็นเหตุ สัตว์บางพวกในกรณีนี้ ภายหลังจากการตายเพราะกายแตกทำลาย ย่อมเข้าถึงสุคติโลกสวรรค์ การประพฤติธรรมประพฤติสงบ ตายไปเข้าถึงสุคติโลกสวรรค์ และถ้าประพฤติอธรรม ประพฤติไม่สงบ ไปอบาย ไปนรก ไปทุคติ คิดว่าพราหมณ์เข้าใจบ่ บ่เข้าใจ ถืก เพราะว่าหยัง สั้นโพด พราหมณ์บอกเลยว่า โอ้ย บ่เข้าใจ มันสั้นแฮง อิหยังประพฤติธรรม อิหยังประพฤติสงบ อิหยังประพฤติอธรรม อิหยังประพฤติบ่สงบ แม่นบ่ ฮู้แต่หลักการ แต่บ่ฮู้รายละเอียด พราหมณ์ก็งงคือกัน ว่า ขอพระผู้มีพระภาคโปรดแสดงธรรมโดยละเอียดในเรื่องนี้ เพื่อให้ผู้ข้าเข้าใจ เพราะที่พุทธองค์กล่าวสั้นๆ ว่าหั่น ผู้ข้าบ่เข้าใจนะ หมู่โยมเข้าใจบ่ ประพฤติธรรม ประพฤติสงบคือหยัง พุทธองค์ก็เลยอธิบายเป็นสองส่วน คือหนึ่ง ประพฤติอธรรม ประพฤติไม่สงบ ถืก เพิ่นว่าทางกายมีสาม ทางวาจามีสี่ ทางใจมีสาม อ๋อละสิ แม่นบ่ คือหยัง สัมมาทิฏฐิ เกือบถืก กุศลธรรมบท 10 อกุศลกรรมบท 10 เพราะประพฤติอธรรมทางกายมีสาม คือการฆ่า การลัก การประพฤติผิดของลักผู้อื่น ประพฤติอธรรม ประพฤติไม่สงบทางวาจาก็มีสี่ที่เฮาสวดฟังหั่น เว้าตั๋ว เว้ายุให้เขาแตกกัน เว้าหยาบ เว้าเพ้อเจ้อ ความประพฤติอธรรม ประพฤติไม่สงบทางใจอีกสาม คือ โลภ เล็งทรัพย์ของผู้อื่น มีจิตพยาบาท มีมิจฉาทิฏฐิ ได้มาข้อหนึ่งได้สัมมาทิฏฐินะ อันนี้ก็คือประพฤติอธรรม ประพฤติไม่สงบ คันนับรวมกันแล้วได้ 10 ข้อ ชื่อเต็มๆ ว่าอกุศลกรรมบท 10 ประการ เห็นบ่ เป็นอกุศลเลยล่ะ 10 ข้อ กายมีสาม วาจามีสี่ ใจมีอีกสาม กายกับวาจาส่ำกันกับอริยมรรคมีองค์แปดเลย ทวนจากอริยมรรคมีองค์แปดก็ได้ มีใจน่ะต่างไปหน่อยหนึ่ง ในส่วนของอภิชฌา คือความเพ่งเล็งทรัพย์ผู้อื่น ที่เหลือก็ใกล้เคียงกับอริยมรรคมีองค์แปด กับสัมมาทิฏฐิ คำอธิบายต่างออกไปจากอริยมรรคมีองค์แปด ซื่อสัมมาทิฏฐิคือกัน แต่รายละเอียดบ่คือกัน แค่นั้น พอเปิดเทียบได้ ต่อมา พุทธองค์อธิบายต่อไปอีก การประพฤติธรรม ประพฤติสงบในบัดนี้ นั่นก็คือกุศลกรรมบถ 10 อันหนึ่งอกุศล อันหนึ่งกุศล กุศลกรรมบถมี 10 ข้อ ซึ่งพุทธองค์ก็บอกว่านี้คือการประพฤติธรรม ประพฤติสงบ ทางกายมีสาม ประพฤติธรรม ประพฤติสงบทางวาจามีสี่ ประพฤติธรรม ประพฤติสงบทางใจมีอีกสาม คือนั่นละ บ่ฆ่า บ่ลัก บ่ประพฤติผิดของรักผู้อื่น บ่ตั๋ว บ่ยุให้เขาแตกกัน บ่เว้าคำหยาบ บ่เว้าเพ้อเจ้อ บ่เพ่งเล็งทรัพย์ของผู้อื่น นะ มีใจบ่พยาบาท แล้วก็มีสัมมาทิฏฐิ นี่ล่ะ เห็นบ่ ประพฤติธรรม ประพฤติสงบ ที่พระเจ้าปเสนทิโกศลสนทนากับพระผู้มีพระภาค สามารถเอากุศลกรรมบถ 10 ไปเทียบใส่ได้เลย ว่าการประพฤติธรรม ประพฤติสงบ สิประพฤติจั่งใด เพราะว่าประพฤติธรรมมันกว้างใด เฮาก็ต้องบีบเข้ามาให้มันแคบลง เพื่อให้เฮาหาวิธีปฏิบัติได้ถูกต้องและตรงกับที่พระผู้มีพระภาคอธิบายเอาไว้ ก็เลยต้องยกเรื่องประพฤติธรรม ประพฤติสงบ ที่อยู่ในพระไตรปิฎกเล่มที่ 24 ข้อ 197 นี่แหละ มาให้ได้ยินได้ฟัง กุศลกรรมบถ 10 ประการ ก็นี่แหละเป็นเหตุเป็นปัจจัยที่เฮ็ดให้สัตว์บางพวกในกรณีนี้ หลังจากตายไปแล้ว เข้าถึงสุคติ เข้าถึงสวรรค์ ก็ย้อนนี่แหละ ก็หวังว่าพวกเฮาเมื่อฮู้จั่งซี้แล้ว สิน้อมเอาหลักการที่ว่าการประพฤติธรรม ประพฤติสงบ การทำกุศล การทำบุญ มาปฏิบัติให้มันจริงจัง เพื่อสู้รบกับความแก่ชรา สู้รบกับความตาย เพราะนี่คือสนามรบของชีวิตจริงเราใด คันพ่ายคือวนเวียนบ่จบใด ต้องชนะอย่างเดียวเท่านั้น มันถึงสิจบจากการวนเวียนในสังสารวัฏ บ่ซั้นแล้วก็ต้องกลับมาหาอยู่หากิน มีครอบครัว มีลูก มีภรรยา สามี มีสารพัดเรื่องให้มันปวดหัวบ่จบบ่เซา เนี่ยต้องออกให้มันได้ อาศัยการประพฤติธรรม ประพฤติสงบ การทำกุศล การทำบุญนี่ล่ะ นะ ประพฤติกุศลกรรมบถ 10 นะ รักษาศีล จริงๆ กุศลกรรมบถ 10 กับศีลเนี่ยมันก็ส่ำกันอยู่แล้ว นะ ที่เหลือก็เรื่องของการภาวนา นะ พวกกายคตาสติ สติปัฏฐานสี่ อานาปานสติ หมู่นี้ เฮ็ดให้มันได้ ขอคำแปลหน่อย อนุสัยคือปฏิฆะ ปฏิฆะ ปฏิฆะ ปฏิฆะคือความขัดเคือง ความบ่พอใจ ความคับแค้นใจแม่นบ่ ออกไปในทางนั้น ออกไปในทางเดียวกัน คิดฮ้ายก็แม่น บ่ทันได้ฮอดนั่น แค่เคือง แค่เคือง แค่ขัดเคือง ภาษาบ้านเฮาเขาว่าหยังหือ มันเคืองอะนะ เคืองในใจ มันบ่ทันได้ฮอดถึงแบบว่าโมโห มันแค่เคือง ก็คือจั่งเวลาไฟสิลุกควันมันขึ้นก่อน นั่นล่ะ มันบ่ทันได้พอได้โมโห แค่บ่พอใจออกก่อน แล้วคันปล่อยไปเรื่อยๆ มันโมโหได้บัดนี้ เป็นล่ะเนาะ อันหนึ่งอีกหน่อยคือสัมมาวาจานี่ เฮาเว้าปะลำปะละ เว้าไปเรื่อยไป อันนี้ก็บ่ได้เด้ ก็เอา ก็เว้าเพ้อเจ้อแล้ว เว้าบ่มีเวลาจบ บ่อิงธรรม บ่อิงวินัย ผู้นั้นแน่ ผู้นี้แน่ เว้าไปเรื่อยๆ ไปเลย บ่หยุดบ่เซานี่ก็ เออ ก็เข้าในสัมมาวาจานี่ก็ เข้าในประพฤติผิดสัมมาวาจา แม่นเลย เออ เนี่ยต้องสำรวมระวัง เว้าเท่าที่จะเป็นนะ เออ คันเฮาสำรวมได้ มันก็สิเบรกเจ้าของได้ คันเฮาบ่สำรวมก็ไปละ เว้าเรื่องหนึ่งปุ๊บ พอได้ติดแล้วเด้บัดนี้ บ่จบง่ายเด้ แม่นค่ะเนาะ ถือก็พอได้ติดปุ๊บนะ ไป จนว่าหมู่ขอกลับบ้านซื่อๆ เอื้อยเอ้ย อ้ายเอ้ย น้องมีการไปก่อนเด้อ นี่ล่ะ อย่าให้เป็นจั่งซั้นเด้อ บ่ซั้นเฮาบ่สำรวม บ่สำรวม ใจเฮาก็บ่ถูกรักษา พอใจเฮาบ่ถูกรักษา บัดนี้ความก้าวหน้าในธรรมของเฮามันก็ช้า เฮาสิเป็นผู้เนิ่นช้าเด้ ระวังตายก่อนสิได้ถึงประตูนิพพานเด้ ให้ระวัง ฮู้ปานนี้แล้ว เห็นปานนี้แล้ว เข้าใจปานนี้แล้ว เลยเฮ็ดให้มันได้นะ หวังว่าพวกเฮาสิได้ตั้งใจนะ ประพฤติปฏิบัติให้มันเข้มข้น ให้มันยิ่งๆ ขึ้นไป จั่งที่บอก ช่วงในพรรษาเฮาอยู่นำกัน ก็เอาให้มันเต็มที่นะ มีเวลาก็มาพบปะพ้อกัน ปฏิบัตินำกัน บ่สะดวกก็ปฏิบัติอยู่เฮือน เฮ็ดเอาเองอยู่บ้านอยู่ซองไปนะ ตามสมควรแก่เวลา เอาละ มื้อนี้ก็พอสมควรแก่เวลาเนาะ ขออนุโมทนากับพวกเราทุกคนที่ได้มีเจตนาอันเป็นกุศลนะ ในการที่พวกเราได้ตั้งใจมาให้ทานนะ มารักษาศีล มาปฏิบัติธรรมสมควรแก่ธรรม มาทำกิจด้วยการฟัง ด้วยการเป็นพหูสูต ก็ขอให้พวกเราเอาไปแทงตลอดด้วยดี ด้วยความเห็น ด้วยเหตุปัจจัยอันดีทั้งหลายที่เราได้สร้างและสั่งสมมา จงเป็นผลให้เราได้รับอานิสงส์ตามที่พระผู้มีพระภาคตรัสเอาไว้ทุกประการ ไม่ว่าจะเป็นผู้มีความสุขความเจริญก้าวหน้าในหน้าที่การงาน มีความสุขความเจริญก้าวหน้าในชีวิตทางโลก มีความสุขความเจริญก้าวหน้าในทางธรรม เป็นผู้ไปทางเจริญไม่ไปทางเสื่อม ถึงความเจริญอย่างเดียวไม่ถึงความเสื่อม ที่สุดก็ขอให้ได้ดวงตาเห็นธรรม สำเร็จผลยังนิพพาน พ้นทุกข์ในอนาคตกาลอันใกล้ โดยถ้วนหน้ากันทุกคนทุกท่านเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พวกข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร และของบริวารเหล่านี้ แด่พระภิกขุสงฆ์ ขอพระภิกขุสงฆ์โปรดรับภัตตาหาร และบริวารเหล่านี้ เพื่อให้เป็นเหตุและปัจจัย เพื่อประโยชน์ เพื่อความสุข เพื่อความเจริญ เพื่อทำให้แจ้งซึ่งนิพพาน แก่ข้าพเจ้าทั้งหลาย ในอนาคตกาลอันใกล้นี้ด้วยเทอญ สาธุ อ้าว ได้ตั้งใจฟังอนุโมทนา อายุโท พลโท ธีโร ปฏิภาณโท สุขัสสะ ทาตา เมธาวี สุขัง โส อธิคัจฉติ อายุง ทัตตวา พลัง วัณณัง สุขัญจะ ปฏิภาณโท ทีฆายุ ยัสสวา โหติ ยัตถะ ยัตถูปปัชชติติ กาเล ทะทันติ สัพพัญญา วทัญญู วีตมัจฉรา นะ ทินนัง อริเยสุ อุชุภูเตสุ ตาทิสุ วิปัสสนมนา ตัสสะ วิปุลา โหติ ทักขิณา เย ตัตถะ อนุโมทันติ เวยยาวัจจัง กโรนติวา นะ เตนะ ทักขิณา โอนา เตปิ ปุญญัสสะ ภาคิโน ตัสมา ทะเท อัปปติวานะจิตโต ยัตถะ มหะพลัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินันติ